หื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 15 เดือนพฤศจิกายน พุทธศักราช 2566 วันนี้เป๋นวันเดือนยี่เหนือ ขึ้น 3 ค่ำ เดือนยี่ขึ้น 3 ค่ำ พร่ำว่าเป๋นวันปุ๊ด ก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนตวย เดือนพฤศจิกายนนี่มีอยู่ 30 วัน วันนี้วันตี้ 15 เดือนพฤศจิกายนนี่ก็ล่วงเลยมาเกิ่งเดือนวันนี้ วันพูกวันตี้ 16 วันฮือวันตี้ 17 ก็จะค่อนไป เดือนพฤศจิกายนก็จะเสี้ยงไป ถ้าเป๋นเดือนสากลนี่เป๋นเดือนตี้ 11 ของปี๋ ปี๋นึ่งมี 12 เดือน เดือนหน้าเดือนธันวาคมก็เป๋นเดือนตี้ 12 เดือนนี้เป๋นเดือนตี้ 11 ถ้าเป๋นเดือนเมืองก็เดือนยี่ ถ้าเป๋นเดือนตังใต้ปู้นก็เป๋นเดือน 12 เดือนยี่เนี่ย วันเพ็ญเดือน 12 น้ำนองเต็มตลิ่งเนี่ย ลอยกระทงอะ ลอยกระทงในเดือน 12 อู้เถิงตังก๋าง เดือนตังใต้ปู้นนะ แต่ตังเหนือเฮานี่เป๋นเดือนยี่ 3 ค่ำวันนี้แล้ว ลุกกั๋นแล้วกา ตื่นกั๋นแล้วกา ใผบ่ลุกเตื้อก็เกียมตั๋วลุกมาเหียเน่อ เกียมตั๋วลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่า ตื่นมาเน่อ ลุกมาประกอบภารกิจหน้าตี้ ไปเมาหลับเมานอน เมาเกียจคร้าน ก็บ่ได้ก๋านได้งานหยัง แต่สำหรับคนตี้เหน็ดเหนื่อยจากภารกิจก๋านงาน หมู่ตี้เปิ้นเข้าเวรเข้ากะเลิกดึก บางคนก่ำลังนอนตะกี้นี่ เมื่อเตี้ยงคืนตี 1 ตี 2 ก็นอนต่อ แต่ส่วนใหญ่ผู้ตี้ฟังรายก๋านธรรมะ ตึงตื่นเจ๊า ตี 3 นี่เปิ้นลุกมาละ วันนี้ขออภัย เปิดสถานีขวาย หลับลึก ปลุกนาฬิกาก็ยังบ่ฮู้เรื่องเตื้อ เปื้อจะตื่นก็ 3 โมงเกิ่ง กู้เตื้อนี่ 2 โมงเกิ่งนี่ตื่นละ เปิดคอมเปิดหยัง 2 โมงเกิ่งทุกวันตวย แต่เจ๊านี้ต้องขออภัย บ่ได้เปิดต๋ามเวลาตี 3 ตี 2 เกิ่งก็บ่ได้ตื่นสักกำ กว่าจะมาตื่นก็ 3 โมง 25 วันนี้ โอ้ หลับแต๊เน่อ วันนี้หลับลึก หลับอิ่มตวย อาจจะสะสมงาน ต่อเนื่องตั้งแต่วันตี้ 3 มาแล้วเนาะ โอ้ งานแต๊งานว่า ตั้งแต่ต้นเดือนมาเถิงก๋างเดือนน่ะ บ่ได้อยู่ได้ยั้งสักวัน ตั้งแต่วันตี้ 3 พฤศจิกาไปอยุธยา ต่อจากนั้นก็ต่อเนื่องมาเรื่อยๆ อะ เนาะ โอ้ วันนี้แถมวันค่ำอะ ปะญาติโยมฮอดเถิงปะลอยกระทงแล้วเมื่อใดปู้นนะ เถิงจะได้พักได้ยั้ง เพราะว่ามันเป๋นฤดูกฐิน หน้ากฐินนี่ โอ้ ละใค่กู้วัดนะ ญาติโยม นะ ก็เอ้า ไปต๋ามภารกิจหน้าตี้ของแต่ละผู้แต่ละท่านไป ต้านสาธุชนต้านผู้ฟังตังหลาย โบราณต้านว่า อยู่บ้านต้านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกต้านเล่น อันนี้ก็มีอธิบายว่าคนเฮาต่างก็เปิ้งอาศัยกั๋น ถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น เฮาได้อาศัยต้านผู้ใด เปิ้งปาอาศัยต้านผู้ใด ก็บ่ควรตี้จะลืมบุญคุณต้านนั้น หากว่ามีจังหวะ มีโอกาส มีเวลา ควรจะทดแทนพระคุณต้าน ถ้าทำได้ก็รีบทำเหีย เพราะเวลาตี้เหลือเนี่ยมันบ่นัก ตึงเปิ้นตึงตั๋ว ทั้งเขาและเรา ได้อาศัยฮ่มไม้ชายคา ได้กิ๋นข้าว ได้กิ๋นน้ำ ได้พักพิงอาศัย เรือนเคยอยู่ อู่เคยนอน หมอนเคยหนุน นี่ อันนี้เปิ้นฮ้องว่าควรทำกิจทำประโยชน์ อย่างน้อยก็ทำตั๋วหื้อเป๋นประโยชน์ เก็บผักหักหลัว เนี่ย ทำบ่ได้ ก็เอาดิน เอาดินน่ะมาปั้นเป๋นฮูปงัวฮูปควายหื้อลูกต้านเล่น ก็ยังเป๋นบุญเป๋นกุณ ทำกิจแก่ผู้ตี้จ้วยทำกิจ นี่ศรัทธาญาติโยม เปิ้นจะมีสมาคม มีชมรม มีอะหยังต่างๆ จิตอาสา บริก๋านชุมชน สมาคมกู้ภัย ชมรมจิตอาสา บริจาคผ้า บริจาคกิจกรรม จัดกิจกรรมอะหยังก็ต๋ามอะ ตี้มันมีประโยชน์ต่อสังคมอะ คืนกำไรอะ คืนกำไรให้สังคม มีก๋านพบปะเชื่อมโยงสามัคคีกั๋นนะ โอ้ จุดประสงค์แถมอย่างนึ่งก็บำเพ็ญประโยชน์ต่อถิ่นตี้อยู่ตี้อาศัย ก๋านทำความดีต่อถิ่นตี้อาศัย ทำคนเดียวบ่สำเร็จญาติโยม หัวเดียวกระเทียมลีบ มือเดียวหัวเดียวบ่มีตางตี้จะสำเร็จไปเถิงเป้าหมาย ต้องร่วมกั๋นหลายๆ คน หลายๆ หัวคิด หลายๆ มือ เฮาคนเดียวก็มีสองมือ ถ้าหลายคน 10 คน มีตึง 20 มือก่อน มีตึง 20 หัวคิดก่อน จ้วยกั๋นทำนะ บางทีก็ตั้งกลุ่มตั้งอะหยังกั๋นขึ้นมา ไปร่วมกิจกรรมเป๋นคณะ เปื้อจะทำความดี เป๋นเรื่องตี้น่าอนุโมทนา คนเฮาก็เลยมีสัญชาตญาณในก๋านเฮียนแบบ ญาติโยม ละอ่อนเขาก็จะได้ภาพจ๋ำ อย่างเฮาทำกิจกรรมอะหยังเนี่ย งานบุญงานกุศล ผ้าป่ากฐิน ตั้งธรรมหลวง อันเนี้ย คือสร้างภาพจ๋ำหื้อละอ่อนเขา หมู่เฮาตี้เป๋นผู้หลักผู้ใหญ่ คนเฒ่าคนแก่ผู้สูงวัยอายุมีแต่จะนักขึ้นนักขึ้น ขอโต้ษเน่อ จะอยู่บนโลกนี้ไปแถมบ่กี่วันอะ เนี่ย แถมเมินก็ต้องจากกั๋น เนี่ย ถ้าบ่สามารถตี้จะทำความดีอะหยังได้ต่อไป ก็บ่ควรจะไปทำความบ่ดีหื้อละอ่อนได้หัน หื้อละอ่อนได้ฮู้ เสียผู้หลักผู้ใหญ่ เนี่ย ทำความผิดพลาดหื้อเกิดขึ้น เป๋นแบบอย่างตี้บ่ดี ตี้เฮาสร้างตั๋วอย่างบ่ดีบ่ดีไว้เป๋นแบบเป๋นแผนเนี่ย มันบ่ควรทำ ฉะนั้น ท่านผู้หลักผู้ใหญ่ผู้สูงวัย คนเฒ่าคนแก่ ป้อแม่ศรัทธา ถ้าท่านทำดีบ่ได้ต่อไป บ่มีแฮงตี้จะมาทำอย่างอื่นอย่างใด เรื่องความดี ทำบ่ไหวแล้ว ก็ควรจะอยู่หื้อเป๋นปูชนียบุคคล หื้อละอ่อนลูกหลานได้สักการะ ได้ปู๋จา เป๋นก๋านตี้ว่าทำหื้อเขาได้นับถือ ญาติโยมจะไปอิจฉาขอยยวน จะไปกั๋วละอ่อนได้ดี จะไปกั๋วละอ่อนทำดี ยิ่งเขาทำดี เฮาต้องส่งเสริม เฮามีแฮงทำแล้ว สติปัญญา ปัญญาบ่าแรงบ่มีแล้ว เวลาละอ่อนเขาทำดี เขาทำอะหยังตี้มันมีประโยชน์ ก็บ่ควรจะปัดขัดขวาง บ่ควรกลั่นแกล้ง เวลาเขาทำดีควรจะหื้อกำลังใจ๋ ในขณะตี้ละอ่อนลูกหลานทำความดีก็ส่งเสริมเขา สนับสนุนเขา แล้วเฮาก็จะเป๋นปูชนียบุคคลต่อเขา เนี่ย ญาติโยม คนบางคนนี่มีความสุข เมื่อได้หันคนอื่นเปิ้นมีความสุข แล้วบางคนก็มีความตุ๊กข์ เมื่อหันคนอื่นเปิ้นมีความสุข ฮู้สึกบ่สบายใจ๋ นะ ถ้าเปิ้นมีความสุขนี่นะ แล้วบางคนนี่ โอ้ คอยตี้จะมุทิตายินดี หันเปิ้นมีความสุขก็มีความสุขตวย เกิดความสบายใจ๋เมื่อหันผู้อื่นเดือดร้อน อันนี้มันเป๋นปกติวิสัยของคนดี เป๋นปกติวิสัยของมนุษย์ แต่มีคนแถมหมู่นึ่ง ซึ่งเฮานึกบ่เถิงว่าจะมีอยู่ในโลกนี้นะ แต่มันก็มีนะ คือคนตี้มีความสุขเมื่อหันคนอื่นได้พินาศเสียหายเนี่ย มีความสุขบนความทุกข์ของคนอื่น คนหมู่นี้นี่ต้องเข้าพบจิตแพทย์นะ อย่างตี้ว่าน่ะ เปิ้นแป๋งบ้านกั๋น แป๋งบ้านกั๋นเป๋น 3 4 5 เดือนนี่ มีใผไปผ่อ บ่ากองไฟไหม้บ้านนี่ ปากั๋นไปมุงผ่อ ถ่ายฮูปออก ถ่ายคลิปออก ไฟไหม้บ้าน นั่น เจ้าของบ้านก็เสียใจ๋ร้องห่มร้องไห้ แต่ไทยมงนี่เอาละไปผ่อ วิพากษ์วิจารณ์อย่างนั้นอย่างนี้ นะ อันเนี้ย เวลามีรถยนต์ประสบอุบัติเหตุ มีคนเจ็บ คนได้รับอุบัติเหตุก็ชอบไปดู นะ โอ้ ยิ่งถ้ามีคนเสียชีวิต ยิ่งชอบไปผ่อ นักเข้า นักเข้า เมื่อบ่มีความเสียหายอะหยังก็ บางทีก็วิพากษ์วิจารณ์ ก่อเกิดความเสียหายของคนอื่น นะ บางคนนี่เมื่อบ่มีอุบัติเหตุ บ่มีหยังก็สร้างขึ้นมา ไปตี้ไหนหน้าแล้งออกมาเนี่ย เดือนนี้ เดือน 3 เดือน 4 เนี่ย เข้าป่าเข้าสวน ขอโต้ษเน่อ คันตี๋นคันมือ ไปไหนก็จุดไฟเผา เผาคันนา เผาหัวนา ลามเข้าไปไหม้สวนเปิ้น เผา อันนี้ บางคนก็ชอบแกล้ง หันเปิ้นเสียหายนี่ ชอบ เนี่ย ญาติโยมตังหลาย อันนี้บ่ควรทำ เนี่ย สิ่งตี้มันบ่ดี มันเป๋นประโยชน์ เนี่ย ท่านผู้ฟังญาติโยม คนตังหลายแนวนี้เนี่ย ถ้ามาแนวนี้เนี่ย โอ้ มีมาตั้งแต่ครั้งพุทธกาลแล้ว ปัจจุบันนี้ก็ยังมีคนประเภทนี้ปะปนอยู่ในสังคมของเฮา เนี่ย บางทีก็มาในรูปแบบของคนดี ทำวางเป๋นคนดี เป๋นนักสังคมสงเคราะห์ เล่นละครสองฉาก มาในรูปแบบต่างๆ นานา จุหลอกกั๋น โอ้ ญาติโยม บางทีเอามาหันข่าวเนี่ย โดนไล่ยับ โดนเปิ้นตรวจเส้นทางก๋านเงิน โดนยึดทรัพย์อะหยังสะปะนะ ญาติโยม แต่ว่าวันซืนนี่ ก่ำลังทำความสะอาดกุฏิ ทำความสะอาดวัด อันนี้ก็มาแถมลาย เอารถเครื่องจอดอยู่หน้าวัดปู๊น เตียวเข้ามาตึ๊ดหน้า กราบจัดดีอะ แต่งมากราบเนาะ แสดงความอ่อนน้อม กราบกับปื๊นเลยนะ ลุกไหนมา ผมลุกเวียงมาครับ บ่าเดี่ยวนี้อันยางแป๊บ รถยางแบน ขอสตางค์ท่านสัก 100 เอาไปปะยางรถ ก็ถ้าจะเจอหลายวัดอยู่กะ อาตมาว่า โอ้ โยมมาแนวนี้บ่ได้แล้วเน่อ มามุกนี้บ่ได้แล้ว ไปไล่ขอวัดละ 100 ละ 100 10 วัด โยมก็ได้ปันน่ะ มันถูกเน่อ ตี๋นก็มี มือก็มี พอโล ตี๋นมือครบหมดอะ บ่อายคนพิก๋านกา คนตี้เปิ้นแข้งกุด ขากุด มือกุด หูต๋าบ่ดี เปิ้นยังขวนขวาย เปิ้นยังต่อสู้ โอ้ อาตมาบ่หื้อเน่อ บ่ใจ้ว่าบ่มีเมตต๋านะ มาแนวนี้มันต้องแนวอุเบกขา บ่ใจ้แนวเมตต๋าละ อาตมา มาแนวนี้นี่บ่ได้อะ บ่ได้กิ๋นอะ ก็เดี๋ยวจะแจ้งตำรวจเน่อ ถ้าไปรบกวนตุ๊พระวัดอื่นนะ ฟั่งลุกเลย ฟั่งลุก โอ้ บ่กราบเหมือนต๋อนมาเฮ้ย เดี๋ยวอาตมาขอดูบัตรประชาชนหน่อย ขอถ่ายฮูป ถ่ายฮูปหน่อย ถ่ายผมหยัง ถ่ายผมหยัง เออ นั่น สะวึดสะวื้อ ลุกเตียวไปเลย บ่กราบเหมือนต๋อนมา เออ ก็เลยได้ธรรมะว่า คนเฮาความอยากได้นี่มันยอมทำกู้อย่างแด่ กราบกับปื้นเลย แสดงความอ่อนน้อม อู้ตวย ประนมมือตวยนะ บ่ากองเจออาตมาว่าอย่างอี้ ลุกหนี ไหว้ก็บ่ไหว้ กราบก็บ่กราบ เตียวเกิ่งล่นเกิ่งปะ ต๋อนมาว่ายางแป๊บ สังเกตผ่อ ขี่รถโวยเลย ออกไปเลย ก่อนหน้านั้นสักเดือน อันนั้นน้ำมันหมดว่ะ ขี้แต่งจูงรถมาว่ะ รถเครื่องนะ เออ จูงรถมา เอามาจอดหน้ากุฏิ อันท่านครับ ผมลุกไก๋มา จะไปแม่ฮ่องสอน แม่ฮ่องสอนน่ะ บ่าเดี่ยวน้ำมันหมดครับว่ะ โอ้ อันนี้ก็มาแถมหลาย ก็ผ่านปั๊มมากี่ปั๊ม ยังมาหื้อน้ำมันหมด แล้วก็จากถนนหลวงมาวัดปากตางเจริญนี่เกือบเกิ่งกิโลนะ โอ้ จะมายู้รถมาเป๋นเกิ่งกิโล มันเป๋นไปบ่ได้กา เนี่ย อันนี้เฮาก็กึ๊ดนะ จิตมันผิดอย่างอี้นะ ก็เลยบอกว่า โอ้ โยม โยมจะเดินทางไก๋ ลุกไหนมา ลุกในเมืองครับ ก็จะไปแม่ฮ่องสอน บ่เอาสตางค์ติดตั๋วมาสักบาทกา โอ้ บ่ได้เอามาครับ เออ อ้ำบ่ถ้าไปอะ เอารถจอดไว้นี่ แล้วเอาเบอร์โทรญาติมา ญาติมีในเวียงกา อาตมาจะโทรบอกหื้อญาติ แล้วหื้อเปิ้นโอนตังค์มาหื้อ มันเยียะได้หมดบ่าเดี่ยวนี้ มันก็ โทรศัพท์มีก่อ มีครับ โอ้ ซ้ำมามุกนี้ซ้ำบ่ได้แถมแล้ว โยมมีญาติมีหยังหื้อเลยกา แล้วไปไล่ขอเป๋นวัดเป๋นวัดอย่างอี้ มันบ่ถูกเน่อ ไปหากิ๋นตางอื่นเน่อ อย่าไปไล่เบียดเบียนตุ๊เจ้าพระนาย บางนี่ฮู้ข่าวว่าเปิ้นมีกฐินมีหยังเนี่ย ไปต๋ามวัดต๋ามวานี่สร้างความเดือดร้อน โอ้ ถ้าไปปะใส่หลวงพ่อหลวงลุงก็ถ้าจะหื้อเหมือนกั๋นกา ถ้าหลวงพ่อหลวงลุงตี้กึ๊ดบ่ตันนี่ อาตมาก็บ่หื้อนะ แล้วมาโต้ษอาตมาก็ ญาติโยมจะโต้ษก็ว่า โอ้ อาจ๋ารย์บรรยงเนี่ยหยังบ่มีเมตต๋า มันบ่ใจ้แล้ว มันบ่ใจ้เรื่องเมตต๋า คนมิจฉาชีพนี่มันเป๋นเรื่องอุเบกขา เฮ้อ ถ้ามาดีมาแนวเนี่ย เฮาก็มาผ่อ บ่ากองบอกหื้อปุ๊บ อาตมาก็แต่งเตียวเข้ากุฏิปิดประตู๋ ผ่อกล้องวงจรก่ะ หือ กล้องวงจรนี่ดีเหมือนกั๋นนะ โห ควบรถสตาร์ทไปเลยว่ะ กล้องวงจรนี่จะมีในวัด มีนอกวัด แล้วก็ถนนปู้นนะ ก็ตะกี้ว่าน้ำมันหมดอะ เฮ้อ ขี่รถไปเลยว่ะ ปะโธ่ น้ำมันหมดอย่างเงี้ยอั้น แล้วก็มาลองผ่อกล้องวงจรย้อนหลังไปเมื่อ 10-20 นาที ก่อนตี้เขาจะมาขอสตางค์นี่ เป๋นว่าไปดับรถตี้ต้นไม้นี่ แล้วก็ยู้มา เฟือรถมาว่ะ ป้า ยอมทำกั๋นอย่างอี้เนาะ เนี่ย บ่าเดี่ยวนี้มันมีสะปะนา ญาติโยม เอาสร้างความเดือดร้อนหื้อคนทั่วไปเนี่ย แล้วก็แถมหลายอย่างเน่อ หื้อระมัดระวัง วัดวาต่างๆ แก๊งอะหยังมันจะมี บางทีมีแก๊งเข้ามาบอกว่า เออ เนี่ย วัดต้านได้กฐินหรือยัง บ่ได้เตื้อ โอ้ ความอยากได้ก็อยากได้กฐินเนาะ จะเสี้ยงฤดูกฐินแล้วลูก โอ้ ผมมีอันเจ้าสัวมีนายห้างใหญ่ จะถวาย เอาเงินเป๋นล้านมาอู้น่ะ หลวงพ่อ หลวงลุง หลวงพี่ก็ เอ้า วัดเฮานี่บ่เกยได้เงินล้านเข้าวัด ได้ก่ะโยม โยมจะถวายหยังได้ เอา บ่าเดี่ยวนี้ผมขอก้าดำเนินก๋าน นั่น ยังบ่ตันหยังเตื้อ เสี้ยงแล้ว ความอยากได้อะ ผมขอสักหมื่น อย่า หลวงพี่หลวงพ่อก็เอาสตางค์มาหื้อ เพราะว่าอยากได้เงินล้าน เสียหมื่นเดียวบ่เป๋นหยังอะ อย่า มันก็ทำจ๋นหื้อไว้ใจ๋นะ อันผมขอกาปั๊มวัดครับ ผมจะไปดำเนินก๋านหื้อ อันนี้ตั๋วอย่างเนาะ โอ้ มันทำจ๋นแนบเนียนนะ แล้วก็บ่ใจ้มาในรูปแบบแต่งตั๋วโทรมนะ แต่งตั๋วดี มาหลายคนสร้างความเจื้อถือ สี่ห้าคนก่อนนะ แต่งตั๋วเรียบร้อยนะ อ๋อ ได้เงินไปหมื่นไป ปอเอากาปั๊มไปแถม เอา เถิงวันมากลายเป๋นกฐินทิพย์ไปเหียวะ เฮ้อ กำว่ากฐินทิพย์นี่คือบ่มีมานะ ปิดโทรศัพท์หายจ้อย เอ้า กำนั้น สงฆ์ก็นิมนต์แล้ว อาหารก็กะเกียมแล้ว เออ ตุ๊กข์แถมแล้ว ตุ๊กข์ใจ๋แถมแล้ว อย่า มันมีเป๋นลายเป๋นลาย นะ สะเตื้อนี่ โอ้ มาติดต่อว่าฮู้จักคนใหญ่คนโต ฮู้จักคนใหญ่คนโต เอาจื้อแผวปุ้น รัฐมนตรี เอาจื้อผู้ว่ามาอ้าง บ่าเดี่ยวนี้เปิ้นจะตานอันนั้นตานอันนี้ปุ้น มันมีในโกดังเปิ้นปุ้น แต่ว่าบ่มีอะหยังไปขนส่งมา ก็ขอหื้อตังวัดออกก้าขนส่ง เนี่ย บางทีกรรมการก็ดี ตุ๊เจ้าพระเณรบ่ฮู้ตันก็ใค่ได้ขัว ออกก้าขนส่งไป หายจ้อยแถม อย่า นั่น ฮู้ มันมีสะปะ บ่ใจ้ว่าก้าตังวัดนะ ญาติโยมเขาก็ควรจะระมัดระวัง บางทีแก๊งตังหลายมันใก้ตั๋วเฮาเอง 18 มงกุฎอะ นะ อันตราย อะหยังตี้มันมาแนวแปลกๆ จวนไปลงทุน ลงทุนปันจะได้หมื่นนี่นะ มันบ่มีในโลกนะ จะไปเจื้อ หลายคนอกหักมาแล้ว บ่าเดี่ยวนี้เป๋นตุ๊กข์มาบ่ฮู้กี่ปี๋แน่ บ่ยอมอู้ใผบ่ได้อะ มันไปมีตี้ไหนเงินต่างประเทศ ฮะ รัฐบาลเปิ้นเก่งบ่จะต๋าย เปิ้นยังทำบ่ได้ อันนี้ว่าเงินมีเป๋นหมื่นล้านปันล้าน บ่าเดี่ยวนี้รวมกั๋น จะเอาเงินนั้นออกมาปั๋นหื้อกั๋นเนี่ย มันบ่มีนะ แล้วคนกลุ่มนี้ก็ยังเจื้ออยู่ จ๋มปักอยู่ หวังอยู่ จะได้อยู่ มันบ่ได้ มันเป๋นลม เออ เป๋นลมเป๋นแล้ง เพราะเฮามันเจื้อง่าย เนี่ย ญาติโยมตังหลาย เฮามีโทรศัพท์ เฮาก็ระมัดระวัง อะหยังควรฮับ อะหยังควรส่ง จะไปฮับไปเลย ใผโทรมา ถ้ามันเป๋นแก๊งก็จะไปอู้ยาว อู้ยาวมันบันทึกเสียงเฮาไป แล้วมันก็ไปดัดแป๋ง แล้วก็เอาเสียงเฮานะไปโทรหาญาติเฮา อย่า มันเก่งขนาดนั้นนะ เขาฮ้องว่า AI อี้นะ ระบบสมัยใหม่มันเก่งขนาดตี้ว่าเอาหน้าเฮาเนี่ย เอาหน้าเฮาไปแปะไว้หั้น แต่งอย่างเรียบร้อยนะ เอาไปตัดแต่งจ๋นเหมือนเปี๊ยบเลยนะ บ่าเดี่ยวนี้มันบ่ใจ้เหมือนจะตัดต่ออย่างแต่ก่อน บ่าเดี่ยวมันเหมือนคนนั้นจริงๆ เลย ผ่อข่าวตี้เขาเอาออกอะ ฮูปตุ๊เจ้า ขึ้นบนเวที เล่นกีตาร์ เล่นรถแข่ง ก็ไปนั่งร้านเนี่ย อันนี้มันใจ๊ระบบ AI ตัดแต่งหมด แล้วเวลาคนเฒ่าหันก็บ่ใจ้ชั่งน้ำหนักอย่า คนเฒ่าอะ โอ้ จิตตกละ คนเฒ่าหันเข้าใส่ก็จิตตกละ มันบ่ใจ้ของจริง แต่มันเป๋นระบบ AI เขาสร้างขึ้นมา อะหยังแต๊บ่แต๊ก็ตรองเหียก่อนก้า พิจารณาดีๆ เนี่ย อันนั้นเฮาต้องระมัดระวัง บ่าเดี่ยวนี้แก๊งคอลเซ็นเตอร์นี่มันใจ๊วิธีเดิมบ่ได้ มันเซาะหาวิธีใหม่แถมเมาะ มันมีของมันนะ แก๊งหมู่นี้นะ อันตี้โทรมาว่าจากสถานีตำรวจนั่น จากศาลนี่นะ จากของคนส่งพัสดุของผิดกฎหมาย มันบ่เล่นมาตางนี้แล้ว มันเอาอย่างอื่น มันกึ๊ดแถมจั๊นนะ มันวางหมากไว้สองสามจั๊นก่อน ถ้าเฮาไปติดกับจั๊นแรก จั๊นตี้สอง มันก็จะดำเนินก๋าน แต่มันใจ๊เวลาน้อย บางทีสร้างความคุ้นเคยเฮานี่เป๋นเดือนๆ เมื่อเฮาเผลอมาได้เปียคอปู้นแล้ว เสี้ยงแล้ว อย่างนี้ โอ้ เพราะความโลภนั่นนะ ต่างคนต่างโลภ เฮาก็ใค่ได้ของเขา เขาก็ใค่ได้ของเฮา เอาเงินไปลงทุนหั้น อยากจะได้กำไร อยากจะได้เงินปันผล มันบ่ได้ มันบ่มีในโลก ใผจะไปมี กำอั้นเปิ้นก็ตั้งธนาคารปันผลแล้วก่ะ ขนาดธนาคารของรัฐยัง ดอกเบี้ยยังน้อยเดียวอะ เนี่ย โอ้ เสียหายกั๋นไปนัก ฉะนั้นตั้งสติหื้อดีเสียก่อน ก่อนจะหลงเจื้อใผ ก่อนตี้จะฮับโทรศัพท์จากใผ แล้วโทรศัพท์นี่มันมาหั้นน่ะ ไปกดไปเลย กดไปกดมานี่มันล้วงข้อมูลเฮา บ่าเดี่ยวนี้นะ ตั๋วเขาอยู่ต่างประเทศปู้นนะ เขาสามารถเข้ามาเล่นโทรศัพท์ของเฮาได้หมดนะ ญาติโยม ต้านผู้ฟังญาติโยมเน่อ โอ้ ถ้าเฮาไปกดเข้าไปเนี่ย เขาฮู้หมดเลยว่า รหัสธนาคารเฮาอะหยังนี่นะ เพราะว่าหน้าจอในโทรศัพท์ของเฮาเนี่ย จะไปปรากฏตี้คอมพิวเตอร์ของเขาปู้น ถ้าเฮาเริ่มใจ๊โทรศัพท์เมื่อใด มันก็ไปฉายออกหั้นเลย อย่างเวลาญาติโยมจะโอนเงินเนี่ย เฮากดเลขหยังอะ 1 2 3 4 5 เนาะ รหัสโอนของเฮาเนาะ มันไปปรากฏของเขาปู้นนะ จะไปลื่นเน่อ ไปนับได้นับกดไปเลย ใผก็จ้างเต๊อะ เฮาบ่ฮู้จักก็บ่ถ้าไปกดฮับ บางทีมาในแนวต่างประเทศ สร้างฮูปงาม รวย สวย หล่ออี้นะ กดเข้ามาหาเฮาเนี่ย เป๋นนั่นเป๋นนี่ สร้างความเจื้อถือ อยากทำบุญ ขอทำบุญร่วมเนี่ย ขอเลขบัญชีป้าก็มา ขอเลขบัญชีลุงก็มา ผมอยากทำบุญร่วมเนี่ย หน้ากฐินนี่อะ อ๋อ ได้ก่า ความอย่างใดของเฮาอะ ความใจ๋ดีก่า เฮาเลอะบ่เลอะ เฮาบ่กึ๊ด หมากแหมจั๊นอะ เฮาบ่กึ๊ดอะ เฮาบ่กึ๊ดเลยอะ ก็เลยส่งเลขบัญชีหื้อเขาอะ มันคนนั้นเฮาบ่ใจ้ฮู้จักอะ ก็หวังว่าเขาจะทำบุญกับเฮา เป๋นว่าได้หมายเลขบัญชีเฮาไปแล้ว เสร็จก่า เสร็จเลย อันเนี้ยหื้อระวัง ระวัง ญาติโยม แก๊งมิจฉาชีพ มันเก่ง บ่าเดี่ยวนี้ เฮามาผ่อก่า มันสร้างรหัสธนาคารขึ้นเองได้ โอนเงินเหมือนเฮาโอนเลย เจ้าตั๋วเหมือนเฮา เหมือนตั๋วเก่าเฮาโอนเลย ตี้จริงเฮาบ่ได้ทำสักอย่างอะ ธุรกรรมอย่างอี้ แต่ว่าแก๊งมิจฉาชีพมันทำหมดอะ อันนั้นก็ ฝากบอก ย้ำบอกเตือน มาแนวนี้ บ่ถ้าอู้ดีกับเขา วางสายตันที โอ้ มีเวลาอู้เมิน บางทีบางคนนี่อู้เมินน่ะ ถ้าอู้เกิน 3 นาทีเมื่อใด เสียงของเฮาถูกบันทึกไป เมื่อบันทึกเรียบร้อยแล้วก็ มันก็จะเอาเสียงของเฮาไปดัดแป๋ง เพราะมันฮู้เบอร์โทรเฮาแล้วลูก แล้วมันก็ใจ๊ระบบ AI ระบบสมัยใหม่เนี่ย โทรหาลูกหาหลานเฮา แล้วก็เสียงของเฮานั่นนะ เป๋นคนอู้นะ แล้วก็ไปอู้กับลูกกับหลาน บอกว่าเอาสตางค์มาหื้อแม่กำอย่างอั้นอี้นะ ถ้าแน่ใจ๋แต๊ๆ เนี่ย บางทีมันก็มีป๋ายสายโทรมาเนี่ย เฮาเป๋นคนฮับ เสียงนั้นนี่เป๋นเสียงคนตี้เฮาฮู้จักตวย ถ้ามันเป๋นเบอร์ใหม่ๆ แปลกๆ นี่ บ่ควรอู้เมิน แล้วก็บ่ควรจะฮับ นะ อันนี้เตือนไว้ เตือนสติไว้เนาะ ไปอู้เมินนี่เสร็จเลย อาตมานี่เบอร์แปลกๆ โทรมา ฮัลโหล มีธุระอะหยัง ถ้าอู้บ่เข้าเรื่องกดวางเลย บ่อู้ยาว แต่ถ้าเบอร์ตี้เฮาฮู้จัก คนฮู้จักเนี่ย เฮาฮู้แล้วลูกว่าใผโทรนะ เบอร์แปลกๆ นี่ อ้อ ถ้าอู้ยาวนะ เอาแล้ว ญาติโยมตังหลาย ได้อู้ธรรมะก็ดี ผสมกับเรื่องราว สิ่งละอันพันละน้อย ฝากบอกฝากเตือนญาติโยม ได้บุญตวยกั๋นเน่อ อาตมาบอกกล่าวไปแล้ว ถ้าญาติโยมนึกใจ๋ได้ โอ้ อย่างต้านพระครูว่าแต๊เนี่ย อาตมาก็ได้บุญแหมแล้ว มันบ่จ๋ำเป๋นจะต้องเอาธรรมะออกมาเป๋นก้อนเป๋นก้อน เอาก้าเต้าอี้ก็ได้บุญแล้ว โอ้ เวลาเฮาเจอเหตุก๋ารณ์กับตั๋วเฮา เฮากึ๊ดเถิง โอ้ อย่างต้านพระครูอู้ในวิทยุแต๊ลู่อะ โอ้ อาตมาก็ได้บุญเนาะ ถ้าเขามาแนวนี้ เฮาเอาสติ เอาตี้อาตมาอู้เนี่ย มาเตือนใจ๋ว่า โอ้ มันเป๋นอย่างอี้ลอ อี้นะ กำนั้นเฮาจะบ่เสียใจ๋ เฮาจะบ่เสียเงินเสียทองเลย แต่ถ้าว่าบ่มีสติ บ่พิจารณา ก็จะมาเสียใจ๋ แล้วก็เสียเงินเสียทองไปแถมนะ เสียจื้อเสียงแถมนะ ลูกหลานฮู้เขาก็ซ้ำเติมแถมเนี่ยนะ ฉะนั้นมีสติหื้อดี อ้าว หมดรายก๋านสาระธรรมะ ผ่อเวลาแล้ว 5 โมงกับ 48 นาที ประกาศข่าวสารงานบุญเหียก่อนเน่อ ฟังเทศน์มหาจาติ ตี้วัดพระธาตุม่อนจอมพอ วันตี้ 17 18 พฤศจิกายน วันตี้ 17 เปิ้นเริ่มเมื่อแลงเน่อ ประมาณ 3-4 โมงแลงก็ปากั๋นไปเน่อ ปัดโต้ เปิ้นตานจ๊างตึงตั๋วกั๋นนะ จ๊างตึงตั๋วกั๋นเน่อ วันตี้ 17 ก็สัก 9 โมงป๋ายก็มีพิธีเปิด แต่ว่าก๋านเทศน์อย่างนี้ก็ตลอดอะนะ เมื่อแลง แล้วก็ 18 นี่ก็วันค่ำเนาะ ตั้งแต่ตี๋ 5 ไปจ๋นเถิงปู๊นนะ แม้เตี้ยงคืนปู๊นนะ ครูบาอาจ๋ารย์ก็หลายต๋นหลายองค์ ก้ามานับนี่ก็ 20 ป๋ายนะ ครูบาอาจ๋ารย์พระจัดรายก๋าน ฟังเทศน์มหาจาติแบบฉบับเอกลักษณ์ของแต่ละต๋นไป อาตมาเตสน์แบบระบำธรรมเมืองบ่ได้ อาตมาก็จะไปต๋ามแนวธรรมะ บรรยายสรุปอู้ บรรยายก๋านนั้นก๋านนี้ หื้อญาติโยมได้ฮับฟังแต่ละต๋นแต่ละองค์ ก็เจิญจวนเน่อ นะ ญาติโยม วันตี้ 17 18 ตี้พระธาตุม่อนจอมพอ แล้วก็วันตี้ 19 เปิ้นก็จะมีกฐิน วัดพระธาตุม่อนจอมพอ ถ้าเฮาบ่ได้ไป 19 เฮาก็ฝากฮอมไปวันตี้ 18 ไปฮ่วมงานก็ฮอมหั้นเลย วัด อรัญญวิเวกคีรี พระธาตุม่อนจอมผ่อ ตั้งธรรมหลวง 17 18 แล้วก็ 19 ก็ตอดกฐิน ฝากเอิญเจิญจวนญาติโยม แถมงานนึ่ง ก็วันตี้ 26 นี่ งานกฐิน 300 วัด ตี้วัดม่อนฤๅษี ก็บอกเอิญเจิญจวนญาติโยม ใผตี้จะไปตี้อื่นก็มาจ่อม มาตาน ตั้งแต่เมื่อแลงวันตี้ 25 ก็ได้ สักประมาณ 5 โมงก็ไปแอ่ว 4 โมง 5 โมงก็ไปแอ่วเน่อ อาตมา 25 ก็อยู่ตี้หั้นน่ะ อยู่จ้วยเปิ้นหั้น เพราะว่าวันตี้ 26 บ่ได้อยู่ ญาติโยมมา 26 ก็เจื้อมาถามหา ก็ครูบาอาจ๋ารย์ก็ติดงานหลายต๋นนะ เพราะว่าเป๋นวันสุดท้าย วันอาทิตย์สุดท้ายของกฐินน่ะ แต่อย่างนึ่งก็แยกร่างบ่ได้แต๊เนาะ เออ เว้ย อย่างใดก็บ่ดี วันตี้ 25 ก็ไปแอ่วฮ่วม 26 นั้นก็ ตี๋ 4 ตี๋ 5 เวลาหม่องอี้ก็วัดวาต่างๆ เปิ้นก็เอาต้นเอาหยังมาตั้งกั๋นละเน่อ เต๋มพึดอะกะ เฮาก็ไปจ่อม ไปใส่ปัจจัย ไปจ่อมเหรียญ 300 วัด เฮาตานวันเดียว เฮาได้ตานเถิง 300 วัด ถ้าเฮาวัดละวัน ละวัน ละวันนี่ปี๋ก็นะ แล้วเฮาจะไปว่าขนาดเฮาไปติดในวัดสองวัดเฮายังอิดเนาะ บางทีติดกั๋น 2-3 วันยังอิดนะ บางทีไปวันนี้เว้นแต่วัน เว้นวันพูกเว้นวันฮือไปเฮายังอิด แต่ว่า 300 นี่ทุกวันนะ แต่นี่วันเดียว 300 ก็วันตี้ 26 เน่อ วันตี้ 26 ตี้วัดม่อนฤๅษี พิธีเปิ้นมีเมื่อไง ใผไปเมื่อตอนบ่ตันนั่นเน่อ เป่งลึงอะ บ่ายโมงนี่เป่งลึงอะ บ่หันหยังอะ เพราะว่าเปิ้นจะเริ่มตาน 9 โมงเกิ่ง ใผจะไปจ่อมหยอดเหรียญก็ต้องไปจ่อมเจ๊าๆ 9 โมงเกิ่งนี่เปิ้นยุติ เออ คนจ่อมก็จ่อมไป คนตานก็จะตานไป เออ บางทีเจ้าภาพไปนั่งเก้าอี้กับคนจ่อมเนี่ย มันเสี้ยงแต่เอามือจ่อมเหรียญก็ข้ามหัวไปข้ามหัวมา เออ เนาะ มา พอบรรยากาศแล้วก็จะเป๋นอย่างเนี้ย ก็เจิญจวนญาติโยม แล้วก็วันตี้ 26 นั้นก็ตี้วัดพุทธศรีคีรี วัดท่านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ดอยขุนแปะ อาตมาก็จะไปแวะตี้ม่อนฤๅษีก่อน เสร็จเรียบร้อยแล้วก็ประมาณ 7 โมงก็จะไป 7 โมงป๋าย 8 โมงก็จะไปพุทธศรีคีรี อาตมาจะไปตี้วัดม่อนฤๅษีก่อน สักตี๋ 5 ไปจ้วยอู้จ้วยจ๋าท่านพระครูเหีย สักประมาณ 2 ชั่วโมง ฉันข้าวเจ๊าแล้วก็จะไปอะ ตี้อันพุทธศรีคีรี จะไปฉันข้าวตี้ม่อนฤๅษี 4 โมงเกิ่ง อาตมาจะไปม่อนฤๅษี อยู่ม่อนฤๅษีเถิง 7 โมงเกิ่ง 7 โมงเกิ่งก็จะออกจากม่อนฤๅษีไปพุทธศรีคีรี ไปอันวัดท่านพระอาจ๋ารย์วรรณชัย เวลา 7 โมงเกิ่ง ไปเถิงปู๊นก็ประมาณ 9 โมง อยู่ตี้พุทธศรีคีรี เปิ้นจะตานเมื่อตอนเตี้ยงเกิ่งเปิ้นแห่ บ่ายโมงตาน แต่ม่อนฤๅษีนี่เปิ้นจะตานเมื่อไง ญาติโยมจะไปพุทธศรีคีรีก็ตันนะ ตันก่ะ ชั่วโมงป๋ายนี่เดินทาง แล้วม่อนฤๅษี แล้วม่อนฤๅษีแล้วบ่ 9 โมงป๋ายอี้นะ เฮาจ่อมตี้ม่อนฤๅษีแล้ว เฮาก็ไปพุทธศรีคีรีตัน ปะเลอะปะเต๋อ เวลาปะเลอะปะเต๋อเน่อ หรือว่ากิ๋นข้าวม่อนฤๅษี เฮาบ่ได้ฮ่วมพิธี บ่ได้ฮับปอนตวยเปิ้นก็บ่เป๋นหยัง แต่ว่าเฮาจ่อมแล้วหมดเองนะ กิ๋นข้าวงายตี้ม่อนฤๅษีสัก 9 โมง 10 โมงก็ไปได้เนาะ ไปพุทธศรีคีรีก็ได้ หรืออาจจะร่วมพิธีม่อนฤๅษี บ่ากองเปิ้นตานแล้ว 11 โมงป๋าย ตุ๊เจ้าเพลแล้ว เฮาต้องกิ๋นข้าวก่อนนะ เฮาไปจ่อมเหรียญแล้วบ่ 10 โมงป๋าย 11 โมงป๋าย เฮาก็โฮงตานเปิ้นตึงเปิด เฮาก็ไปกิ๋นข้าวเหียก่อน บ่ากองเปิ้นทำพิธีปุ๊บ เฮาก็ได้ร่วมพิธีอยู่ เฮาก็ไหว้ก็สาฮับปอนแล้วก็ไปอะกะ ฮับปอนแล้วก็ออกรถอะ ออกสัก 11 โมงเกิ่งนี่ ตันปะเลอะ เพราะว่าชั่วโมงป๋าย บ่ายโมงปุ้น เปิ้นตาน วันตี้ 26 วัดพุทธศรีคีรีดอยขุนแปะ แล้วก็วันตี้ 27 นั้นก็ตี้วัดห้วยงูใน บ้านห้วยงูใน เนี่ย อันนี้กฐิน กฐินวันสุดท้าย วัดโสภณาราม บ้านห้วยงูใน วัดโสภณาราม แม่นเนาะ บ้านห้วยงูใน ท่านพระครูศรีรัตนคุณ ป้อหลวงพิสิทธิ์อุบาลี บ้านห้วยงูใน ตี้เฮาไปตานเตียนกั๋นละ วันตี้ 27 เด้อ ต๋อนบ่าย เตี้ยงเกิ่งแห่ บ่ายโมงตาน นะ ตี้วัดห้วยงูใน โยมกนกพิชชัยนาเปิ้นฮับเป๋นประธานตอดกฐินตี้นั่น แล้วก็ร่วมกั๋นตี้วัดศรีถ้อยแถมเนาะ วัดศรีถ้อย วันตี้ 26 อะ วัดศรีถ้อยนี่ วันตี้ 26 วัดศรีถ้อย วันตี้ 27 วัดห้วยงูใน ก็ฝากเอิ้น ห้วยงูใน แล้ววันศีล มันเป๋นวันลอยกระทงนะ ครูบาอาจ๋ารย์นี่จะยุ่งหัวหน่อยเนาะ บางวัดเปิ้นเตศน์ธรรมผางผาตีด บางวัดเปิ้นมีกิจกรรมทั้งวันอะ แต่ตี้อาตมานี่ใส่บาตรใส่หยังมาไงแล้วมีหยังอะ นะ มีหยัง อาตมาก็แล้ววัดแล้วก็จะไปเมืองฝาง ไปเมืองฝางแล้วก็จะออกตังเวียงป่าเป้าเพ่นะ ไปเมืองฝางก็ออกตังแม่สวยเพ่ มาเวียงป่าเป้า มาตานตี้วัดตั๋วเก่า แล้วก็ปิ๊กเจียงใหม่อะ โด วันตี้ 27 นั่นน่ะ อ้าว ปอแล้วเน่อ ญาติโยม ก็มีนี่แถมข่าวนึ่งเนาะ อันนี้งานพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่ครูบาอินตา กตปุญโญ หลวงพ่อพระครูโชติสุวรรณสอน ได้ฝากประกาศมา พร้อมกั๋นนี้ก็ขอกราบอนุโมทนา กราบขอบพระคุณ หลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา หื้อก๋านอุปถัมภ์สถานี ร่วมบุญกับวัดป่าตางเจริญตวย ขอกราบขอบพระคุณอย่างสูงสุดนะ เปิ้นฟังตึงวันเนาะ หลวงพ่อก็ฟังนะ ญาติพี่น้อง ป้อบุญยงก็ฟัง ฟังกั๋นหลายท่านหลายคน งานเปิ้นจะมีวันตี้ 20 เถิง 24 ธันวาคม ตี้วัดศาลา ต๋ำบลน้ำแพร่ เนื่องด้วยพระเดชพระคุณพระครูพิพิธบุญญาภิรัตน์ ครูบาอินตา กตปุญโญ อดีตเจ้าอาวาสวัดศาลา ตี้ปรึกษาเจ้าคณะต๋ำบลน้ำแพร่ หลวงปู่ครูบามรณภาพเมื่อวันตี้ 23 พฤษภาคม 2562 เวลาตี 4 ตางคณะศิษยานุศิษย์ศรัทธาญาติโยมก็ตั้งศพบำเพ็ญกุศล ทำบุญตลอด 7 วันกา 50 วันกา 100 วันกา ก็ทำมาตลอดต่อเนื่อง แล้วก็ทุกวันตี้ 23 ของเดือน บ่าเดี่ยวนี้เปิ้นก๋ำหนดหื้อพระราชทานเพลิงศพเน่อ วันตี้ 24 ธันวาคม 20 ธันวานี่เปิ้นจะตานปราสาทนกหัสดีลิงค์ ประธานในพิธีก็พลตำรวจโทประจวบ วงศ์สุข ผู้ช่วยผู้บัญชาการตำรวจแห่งชาติเป๋นประธานในพิธี ก็วันตี้ 20 มีเทศน์ 21 22 23 มีเทศน์ทุกคืน วันตี้ 20 9 โมงเกิ่ง พระสงฆ์ 40 รูป วันตี้ 21 20 รูป 22 20 รูป 23 แถม 20 รูป ส่วนวันพระราชทานเพลิงศพวันตี้ 24 ก็ 60 รูป อาตมาจะไปบรรยายคืนแรก บรรยายธรรมคืนแรก วันตี้ 20 ธันวาคมนะ ญาติโยมก็ไปปู๋จาหลัวปู๋จาผ้าเน่อ นะ บรรยากาศก็เย็นสบาย ธันวานี่ม่วนนะ โต้งเป่งลึงละ เปิ้นเกี่ยวข้าวหมดละนะ ม่วน หน้าเนี่ยมันเปิงดี ถ้าไปอันมีนาเมษาเนี่ย โอ้ บ่ไหวอะ งานเผาศพเนี่ยมันฮ้อน แต่ธันวานี่เย็นสบาย ผ่อเวลาแล้วก็ลาศรัทธาไปก่อน โจคดีทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง